সিলেটর রাস্তা আর ফুটপাত দখল করি বওয়া হকার অকলর মাল নিয়া ঢাকো তুলিয়া বেচিছে সিলেট সিটি কর্পোরেশনে। ভাঙ্গিয়া গুড়া করছে 27টা ভ্যান গাড়ি। কোম্পানীগঞ্জর শাহ আরেফিন টিল্লা কাটিয়া পাথর তুলার সময় গাতো পড়িয়া মারা গেছে এক শ্রমিক। দুখ পাইয়া হাসপাতালো তিনজন। সিলেট উসমানী এয়ারপোর্টো 215 কল্লি সিগারেট লইয়া ধরা খাইছইন দুবাই থাকি আওয়া এক বেটা। র‍্যাবে বান্ধিয়া নিছে সিলেট জেলা যুবদলর মেম্বার সেক্রেটারি মকসুদ আহমদরে। সিলেট শহরর টিলাগড়ো না বুঝিয়া বানাইল স্পিড ব্রেকার তুলি লওয়ার দাবি জানাইছইন ছাত্রছাত্রীন্তে। জৈন্তাপুরর লালাখাল চা বাগানো পাওয়া গেছে বউত দামি এক লজ্জাবতী বান্দর। মৌলভীবাজারর জুড়ীত আরম্ভ অইছে রূপো কাপ অ্যান্ড রূপকার flood light cricket tournament. লেবাননো অসহায় আর নির্যাতিত প্রবাসী বাংলাদেশি অকলর ন্যায্য দাবি আদায় করার লাগি বৈঠক করছে লেবানন প্রবাসী শ্রমিক ইউনিয়নে। মিডল ইস্টর কাতারো সংবর্ধনা দেওয়া অইছে মৌলভীবাজারর সদর উপজেলা পরিষদর ভাইস চেয়ারম্যান হাফিজ মাওলানা আলাউর রহমান টিপুরে। ইন্ডিয়ার পশ্চিমবঙ্গত মালদা জেলাত বিয়াবাড়ি থাকি এক বাইচ্চা ফুড়িরে তুলিয়া নেয়ার সময় জুয়ান ফুয়ারে বাদাম দিয়া পুলিশর গেছে দিছইন এলাকার মাইনষে। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। আর আমি নুমান রশিদ। অতবইল হুনছিলা শিরোনাম, অখন হুনবা পুরা খবর। সিলেটর রাস্তা আর ফুটপাত দখল করি বওয়া হকার অকলর মাল তুলিয়া নিছিল সিলেট সিটি কর্পোরেশনে। বাদে হিরবার মাল ইগুন ঢাকো তুলিয়া হকার অকলর গেছেউ বেচা অইছে। ই সময় হকার অকলর 27টা ভ্যান গাড়িও আটকানি অইছিল। রবিবার রাইত আটকানি মাল ঢাকো তুলা অইছিল, আর সোমবার বিয়ানে বুলডোজার দিয়া ভ্যান গাড়ি অগুইন ভাঙ্গিয়া গুড়া করা অইছে। সিলেট সিটি কর্পোরেশনর কর্মকর্তা হানিফুর রহমানে জানাইছইন, রবিবার রাইত শহরর রাস্তা আর ফুটপাত থাকি হকার অকলরে খেদানি অইছে। ই সময় 27টা ভ্যান গাড়ি ভরা শাকসবজি, ফল ফ্রুট, মাছ আর কাপড় আটকানি অইছিল। বাদে রাইত 12টার সময় ইতা মাল সামানা সবর সামনে ঢাকো তুলিয়া বেচা অইছে। আটকাইল মাল ঢাকো তুলিয়া বেচা অইলেও ভ্যান গাড়ি ইগুন আর ফিরত দেওয়া অইছে না। জব্দ করা মাল সামানা ঢাকো তুলিয়া বেচা অইলেও ভ্যান গাড়িগুলা ফিরত দিছে না সিটি কর্পোরেশনে। সোমবার বিয়ানে বুলডোজার দিয়া ভ্যান গাড়ি ইগুন ভাঙ্গিয়া গুড়া করিলিছে সিটি কর্পোরেশনে। সিলেটর কোম্পানীগঞ্জর শাহ আরফিন টিল্লা কাটিয়া পাথর তুলার সময় গাতো পড়িয়া মারা গেছে এক শ্রমিক। সোমবার বিয়ানে শাহ আরফিন টিল্লার আইয়ুব আলী নামর এক মালিকর গাতো পড়ছিল অউ শ্রমিক। মারা যাওয়া শ্রমিক লিটন মিয়া সুনামগঞ্জ সদর উপজেলার দৌলরা গাঁওর বাসিন্দা। গাতো পড়িয়া মাটির জাতা খাইয়া দুখ পাইছইন আরো তিনজনে। তারা অইলা আবু তাহের, শাহিন আর পাবেল। এলাকার মাইনষে জানাইছইন, শাহ আরেফিন টিলাত ক্ষমতা আলা মাইনষে গাত করি পাথর তুলতা। সোমবার বিয়ানে শাহ আরেফিন টিলার আইয়ুব আলী নামর এক মালিকর গাতর মাটি ধসিয়া গাতো পড়ইন লিটন। ই সময় জাগাত মারা যাইন লিটন। ই ঘটনায় খুব দুখ পাওয়া তিনজনরে নেওয়া অইছে উসমানী হাসপাতালো। গেছে 16 তারিখ বুলাগঞ্জ পাথর কুয়ারিত পাথর তুলার সময় বোমা মেশিনর বেল্ট ছিড়িয়া মারা যাইন আব্দুস সালাম নামর আরেক বেটা। সিলেট উসমানী এয়ারপোর্টো 215 কল্লি সিগারেট লইয়া ধরা খাইছইন দুবাই থাকি আওয়া এক বেটা। তান গেছে হকলতায় 7.5 লাখ টেকার সিগারেট পাইছইন কাস্টমসর মাইনষে। সোমবার মাদানে 1টার সময় সিলেটর ইগুইন লইয়া ধরা খাইন মোহাম্মদ জমশেদ সিকদার নামর অউ প্যাসেঞ্জারে। তান বাড়ি চিটাগাঙ্গর রাউজান থানাত। কাস্টমস, এক্সাইজ আর ভ্যাট কমিশনারের সিলেট officer commissioner doctor গোলাম মোহাম্মদ মুনির জানাইছইন, বাংলাদেশ বিমানর BG 601 নম্বর ফ্লাইটে জমশেদ দুবাই থাকি সিলেট আইয়া নামইন। ই সময় কাস্টমো তান ব্যাগ স্ক্যান করিয়া ভিতরে 215 কল্লি সিগারেটর বাক্স মিলছে। ট্যাক্স না দিয়া তাইন এমনে এমনে 7.5 লাখ টেকার সিগারেট দেশো আনছিলা। কাস্টমর মাইনষে জানাইছইন, জিগার ফুসারো জমশেদে কইছইন, তাইন সিলেটর উমরপুর নুরুজ্জামান নামর একজনর টাইন সিগারেট ইগুন পৌঁছানির লাগি লইয়া আইছলা। সিলেট জেলা যুবদলর সদস্য সচিব মকসুদ আহমদরে বান্ধিয়া নিছে র‍্যাবে। সোমবার হাইঞ্জাবালা হফারর কুজারখোলা থাকি র‍্যাবর টিমে তানরে বান্ধিছে। র‍্যাবে কইছে, মকসুদর উপরে বাক্কা কয়েকটা মামলার ওয়ারেন্ট আছে, এরলাগি তানরে সোমবার হাইঞ্জাবালা অভিযান করিয়া বান্ধা অইছে। মকসুদ যুবদলো আওয়ার আগে সিলেট জেলা ছাত্রদলর সিনিয়র যুগ্ম সাধারণ সম্পাদক আছলা। তান বাড়ি সিলেটর হফার। সিলেট শহরর টিলাগড়ো না বুঝিয়া বানাইল স্পিড ব্রেকারর কারণে কার অ্যাক্সিডেন্টে এমসি কলেজর ছাত্রসহ দুইজন মারা যাওয়ার বিক্ষোভ করছইন ছাত্রছাত্রী অকলে। ই সময় তারা বাক্কা সময় রাস্তা বন্ধ করিয়া রাখছিলা। সোমবার মাদানে এমসি কলেজর মেইন গেটর সামনে সিলেট তামাবিল সড়কও আধা ঘন্টা আটকাইয়া রাখছিলা। ই সময় রাস্তাত গাড়ির লম্বা জাম লাগছিল। বিক্ষোভর সময় ছাত্রছাত্রী অকলে সড়ক দুর্ঘটনা আটকানির লাগি না বুঝিয়া বানাইল স্পিড ব্রেকার তুলিয়া নেওয়ার দাবি জানাইছইন। পরে প্রশাসনর কথায় তারা রাস্তা থাকি হরছইন। ছাত্রছাত্রী অকলর ই আন্দোলনো অইন্য কাজ কামর মানুষও লগে আছলা। বিক্ষোভর সময় বক্তৃতা দিছইন এমসি কলেজ ছাত্রলীগর নেতা হুসাইন আহমদ, দেলোয়ার হোসেন, ছাত্র হাবিব আহমদ, অপু তালুকদার, সুরঞ্জিত বর্মন, শামীমা আলী, নাজমুল হোসেন, সুমন মিয়া, সৌরভ পাল আর জিয়াউল হক। গেছে শুক্রবার রাইত 11টার সময় টিলাগড় আম্বরখানা সড়কর এমসি কলেজ ছাত্রী হস্টেলর সামনে কার উল্টিয়া মারা গেছইন এমসি কলেজর ছাত্র নয়ন আর রুবেল। খুব দুখ পাইছইন আরও দুইজনে। সিলেটর জৈন্তাপুর থানার লালাখাল চা বাগানো বউত দামি এক লজ্জাবতী বান্দর পাওয়া গেছে। দামি বান্দর ইগু বেমার আছিল। সোমবার বিয়ানে হনর মাইনষে বান্দর ইগুরে নিয়া ঔষধ করার লাগি শ্রীমঙ্গলর বাংলাদেশ বন্যপ্রাণী সেবা ফাউন্ডেশনর গেছে সমঝাইয়া দিছইন। জৈন্তাপুরর লালাখাল এলাকাত বেমারি বান্দর ইগুরে দেখিয়া হনর মাইনষে তুলিয়া লইয়া আইছইন। পরে শ্রীমঙ্গলর সোনাছড়া চা বাগানর মেম্বার শিউধনিরে ধরিয়া বান্দর ইগুরে বাংলাদেশ বন্যপ্রাণী সেবা ফাউন্ডেশনর গেছে সমঝানি অইছে। ঔষধ দিয়া বালা করার বাদে বান্দরটারে ছাড়িয়া দেওয়া অইবো করি জানাইছইন বন্যপ্রাণী সেবা ফাউন্ডেশনর পরিচালক সজল দেবে। মৌলভীবাজারর জুড়ীত আরম্ভ অইছে রূপ্য কাপ অ্যান্ড রূপ্য cup flood light cricket tournament. রবিবার হাইঞ্জা 7টার সময় পূর্ব জুড়ী ইউনিয়নর টালিউড়া আদর্শ সমাজ কল্যাণ সংস্থায় ই টুর্নামেন্ট ছাড়ছে। হনর লর্ডস ক্রিকেট মাঠো উদ্বোধনী অনুষ্ঠানো প্রধান অতিথি আছলা জুড়ী উপজেলা পরিষদর চেয়ারম্যান বীর মুক্তিযোদ্ধা এম এ মুহিত ফারুক। পূর্ব জুড়ী আওয়ামী লীগর সাধারণ সম্পাদক মইনুল ইসলাম মইনর সভাপতিত্বে আর তসিরুল ইসলামর পরিচালনায় উদ্বোধনী অনুষ্ঠানো আছলা শাহ নিমাতরা কলেজর প্রভাষক সাইফুদ্দিন, উপজেলা পরিষদর ভাইস চেয়ারম্যান রিঙ্কু রঞ্জন দাস, ইউনিয়নর মেম্বার রফিকুল ইসলাম রেনু আর সমাজসেবক মুহিদ আলী নামর। পয়লা খেলাত শুভ সাথী স্পোর্টিং ক্লাব টালিয়াউড়ারে 78 রানে আরাইয়া জিতছে young star sporting club. এখন হুনউক্কা প্রবাসর খবর। লেবাননো অসহায় আর নির্যাতিত প্রবাসী বাংলাদেশি অকলর ন্যায্য দাবি আদায় করার লাগি বানাইল সংগঠন লেবানন প্রবাসী শ্রমিক ইউনিয়নে বৈঠক করছে। রবিবার হনর সময় বিয়ান 10টাত লেবানন শ্রমিক ইউনিয়ন ফেডারেশন পেনাসুলার হলরুমো ই বৈঠক অইছে। লেবানন থাকি সাংবাদিক মোহাম্মদ জুয়েল রানায় জানাইছইন, বৈঠকো বক্তা অকলে অসহায় আর নির্যাতিত প্রবাসী বাংলাদেশি অকলরে সাহায্য করার কথা দিছইন। বক্তা অকলে লেবাননর সরকার বিরোধী আন্দোলনর কারণে যেরার কামকাজ গেছেগি, তারারে সাহায্য করার লাগি প্রবাসী মাইনষরে অনুরোধ জানাইছইন। লেবানন শ্রমিক ইউনিয়নর সভাপতি আব্দুল করিমর সভাপতিত্বে আর যুগ্ম সাধারণ সম্পাদক তানভীর ভুইয়ার পরিচালনায় সভাত বক্তৃতা দিছইন সংগঠনর উপদেষ্টা সুফিয়া বেগম, সহসভাপতি মায়া বেগম, ভারপ্রাপ্ত সাংগঠনিক সম্পাদক মোহাম্মদ আজম খান, সহ সাংগঠনিক সম্পাদক আব্দুল আউয়াল, দপ্তর সম্পাদক মুতালেব, প্রচার সম্পাদক রিপন সহ মহিলা সম্পাদিকা মারিয়া আক্তার, সদস্য জাকির, রনি, রুবেল, ইমরান, ইব্রাহিম সহ আরও অনেকে। বৈঠকো লেবাননো মারা যাওয়া শ্রমিক আব্দুল মাজেদর লাশ দেশো পাঠানির ব্যবস্থা করার লাগি বাংলাদেশ দূতাবাসরে অনুরোধ জানানি অইছে। মিডল ইস্টর কাতারো মৌলভীবাজারর সদর উপজেলা পরিষদর ভাইস চেয়ারম্যান হাফিজ মাওলানা আলাউর রহমান টিপুর সংবর্ধনা দিছে বাটেরা ওয়েলফেয়ার অ্যাসোসিয়েশনে। শনিবার কাতারর রাজধানী দোহার এক রেস্টুরেন্টো ই সংবর্ধনা অনুষ্ঠানর আয়োজন করা অইছিল। ই অনুষ্ঠানো কাতারো থাকা বউত বাঙালি উপস্থিত আছলা। কাতার থাকি সাংবাদিক এম এ সালামে জানাইছইন, সংগঠনর সভাপতি আব্দুল মালিক তালুকদারর সভাপতিত্বে আর সাংগঠনিক সম্পাদক মোহাম্মদ বদরুল আমিনর পরিচালনায় সংবর্ধনা অনুষ্ঠানো অতিথি আছলা বড়লেখা উপজেলা ক্রীড়া সংস্থার সাধারণ সম্পাদক আব্দুল আহাদ, যুক্তরাজ্য প্রবাসী সৈয়দ ফয়জুর রহমান, কাতার জালালাবাদর সভাপতি মোহাম্মদ কফিল উদ্দিন, আহমদ মালেক, ফরিদ উদ্দিন, আলাল খান, শিপার উদ্দিন, সতির আলী, মোশাহিদ খান। ই সময় আরও বক্তৃতা দিছইন সেলিম আহমদ, হাফিজ আমিনুল ইসলাম, মঞ্জুরুল ইসলাম, ফাহাদ আলী সহ আরও বউত মানুষ। এখন হুনউক্কা ইন্ডিয়ার খবর। ইন্ডিয়ার পশ্চিমবঙ্গর মালদা জেলাত বিয়াবাড়ি থাকি এক বাইচ্চা ফুড়িরে তুলিয়া নেওয়ার অভিযোগ পাওয়া গেছে। ই ঘটনায় এক জোয়ান ফুয়ারে বাদাম দিয়া পুলিশর গেছে দিছইন এলাকার মাইনষে। রবিবার রাইত 10টার সময় ইংরেজবাজার শহরর বুড়াবুড়িতলা এলাকাত ই ঘটনা ঘটছে। মাইনষর মাইর খাওয়া অউ জোয়ান ফুয়ারে মালদা হাসপাতালো চিকিৎসা দিয়া জিগার ফুসার করের পুলিশে। বাইচ্চার মামায় কইছইন, রবিবার রাইত বিয়া বাড়িত অনুষ্ঠান আছিল। ই সময় তান বাগনিরে কুলো তুলিয়া এক জোয়ান ফুয়া যাওয়াত লাগছিল। ই ফুয়ারে আমরা না চিনায় তারে কুচি ধরা মনো অইছে। পরে পুলিশে অউ ফুয়ারে থানাত লইয়া গেছে। ইংরেজবাজার থানার পুলিশ আধিকারিক জানাইছইন, আসল ঘটনা জানার লাগি অউ ফুয়ারে জিগার ফুসার করা অর। অতবিল দেখছইন বাংলা বিরতির খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।